మీలో కొందరికి నేను జోకర్ గా కనిపించవచ్చు, మీరందరూ జోకర్లు అవుతారు. మీలో కొంతమంది యూట్యూబ్ లో రోల్స్ చేయొచ్చు, డోంట్ కేర్. ఐఎమ్ ద మోస్ట్ సక్సెస్ఫుల్ మ్యాన్ ఇన్ ద వరల్డ్ ఇన్ 8 డిఫరెంట్ ఫీల్డ్స్. ప్రపంచంలో 747 ఉన్నది నా ఒక్కడికే, ఇంకో మానవుడికి లేదు. ప్రపంచంలో 1200 ఎకరాలు ఇక్కడ ఆర్టీసీకి సంగారెడ్డి దగ్గర, 1,00,000 ఎకరాలు కెన్యాలో, 10 లక్షల ఎకరాలు ఇథియోపియాలో కట్టిన ఘనత నా ఒక్కడికే ఉంది. ఆర్టీసీ ఇవన్నీ రికార్డెడ్. ఇక్కడ నేను పుత్తూరు చిత్తూరు దగ్గర 2 నెలలు వచ్చా. భోగాపురంలో 20 ఎకరాల్లో కట్టి ఒక్కరోజు 5,178 ఉద్యోగాలు ఇచ్చారు. 1999 ఫిబ్రవరి 18 ఉద్యోగాలు మన దేశంలో. అప్పుడు చెప్పుకోలేదు మీడియా మిత్రులు, ఇది నా పొరపాటు.